자카르타 연합의 아름다운 아침입니다. 다 함께 사도신경으로 신앙 고백하겠습니다. 전능하사 천지를 만드신 하나님 아버지를 내가 믿사오며 그 외아들 우리 주 예수 그리스도를 믿사오니 이는 성령으로 잉태하사 동정녀 마리아에게 나시고 본디오 빌라도에게 고난을 받으사 십자가에 못 박혀 죽으시고 장사한 지 사흘 만에 죽은 자 가운데서 다시 살아나시며 하늘에 오르사 전능하신 하나님 우편에 앉아 계시다가 저리로서 산자와 죽은 자를 심판하러 오시리라. 성령을 믿사오며 거룩한 공회와 성도가 서로 교통하는 것과 죄를 사하여 주시는 것과 몸이 다시 사는 것과 영원히 사는 것을 믿사옵나이다. 아멘. 제자 중 여럿이 듣고 말하되 이 말씀은 어렵도다. 누가 들을 수 있느냐? 한데 예수께서 스스로 제자들이 이 말씀에 대하여 수군거리는 줄 아시고 이르시되 이 말이 너희에게 걸림이 되느냐? 그러면 너희는 인자가 이전에 있던 곳으로 올라가는 것을 본다면 어떻게 하겠느냐? 살리는 것은 영이니 육은 무익하니라. 내가 너희에게 이른 말은 영이요 생명이라. 그러나 너희 중에 믿지 아니하는 자들이 있느니라. 이는 예수께서 믿지 아니하는 자들이 누구며 자기를 팔 자가 누구인지 처음부터 아심이로라. 그러므로 전에 너희에게 말하기를 내 아버지께서 오게 하여 주지 아니하시면 누구든지 내게 올 수 없다 하였노라. 그때부터 그의 제자 중에서 많은 사람이 떠나가고 다시 그와 함께 다니지 아니하더라. 예수께서 12 제자에게 이르시되 너희도 가려느냐? 시몬 베드로가 대답하되 주여, 영생의 말씀이 주께 있사오니 우리가 누구에게로 가오리이까? 우리가 주는 하나님의 거룩하신 자이신 줄 믿고 알았사옵나이다. 내가 너희 12를 택하지 아니하였느냐? 그러나 너희 중에 한 사람은 마귀니라. 이 말씀은 가룟 시몬의 아들 유다를 가리키심이라. 그는 12 중에 하나로 예수를 팔 자로라. 샬롬, 자카르타 연합의 아름다운 아침입니다. 요한복음 6장 꽤 길지요. 저는 이 요한복음 6장을 읽을 때마다 그 앞에 나오는 오병이어 사건도 참 놀랍고 그것을 아주 친절하게 풀어 설명해 주시는 예수님의 가르침도 귀하지만 제가 이 6장을 읽을 때마다 언제나 제가 잠시 멈춰서 묵상하는 구절이 있습니다. 외우기 쉽습니다. 6장 66절, 666입니다. 보시죠. 그때부터 그의 제자 중에서 많은 사람이 떠나가고 다시 그와 함께 다니지 아니하더라는 이 구절을 저는 읽을 때마다 잠시 좀 멈추게 됩니다. 왜냐? 이 오병이어 사건을 통하여 예수님은 자신의 메시아 되심을 매우 확실하게 드러내 주셨습니다. 그 사건을 많은 사람들이 보았고 맛보았고 경험했습니다. 그리고 그 사건 이후에 예수님은 내가 아버지께로부터 보냄받은 메시아다라고 하는 복음을 확실하게 전하셨는데 그 복음을 듣고 말씀을 들었던 사람들의 반응이 무엇이었느냐? 꽤 많은 사람들이 떠나갔다는 것입니다. 그리고 다시는 예수님과 함께 다니지 아니하였다라고 이야기하는 이 본문을 읽을 때마다 저는 복음이란 무엇인가를 다시 한번 좀 생각을 해보게 됩니다. 믿는 우리 입장에서는 복음, 예수 그리스도 십자가와 천국과 영생을 바르게 알려주고 전파하면은 모든 사람들이 다 돌아와서 믿을 것 같지만 우리의 현실 또 전도해 보신 분들은 잘 알고 계시죠. 하나님의 말씀이 부딪혀 올 때에 꽤 많은 사람들의 솔직한 마음은 그것이 내 마음 가운데에서 불편함을 줍니다. 복음이 하나님의 말씀이 영원한 생명과 영원한 구원이 그리고 죄인된 나의 모습이 드러나는 그 십자가를 경험한 사람들의 첫 번째 반응은 매우 불편함입니다. 그러니 그 자리가 싫지요. 내가 어떤 존재인지가 드러나는 그 위치가 싫습니다. 오늘 여기에 나온 사람들도 마찬가지였습니다. 그저 예수님이 그들의 배고픔을 달래주고 혹은 그들이 현재 처한 상황인 정치적 어떤 해방감을 주고자 하는 메시아, 그들이 생각했던 메시아였다면 예수님을 열렬히 환영했을 것입니다. 열렬히 추종하고 끝까지 따랐겠지요. 왜? 자기 필요가 있으니까요. 그러나
우리의 예수님은 우리의 필요를 채워주는 분이 아니시죠. 우리가 어떤 존재인가, 죄인된 우리를 밝히 보여주시고 그런 우리를 구원하시는 분이십니다. 그 복음이 들려오자 사람들의 반응이 무엇이었다고요? 많은 사람들이 떠나갔고 그와 함께 다니지 아니하였다라고 이야기합니다. 고린도전서 1장에서 복음에 대하여서 바울이 이야기하면서 이렇게 얘기합니다. 고린도전서 1장 18절 말씀에 십자가의 도가 멸망하는 자들에게는 미련한 것이고 구원을 받는 우리에게는 하나님의 능력이라고 이야기합니다. 복음을 경험한 우리가 구원을 얻는 우리에게는 그것이 하나님의 능력이지만 하나님의 말씀에서 튕겨져 나가는 이들이 있다는 것입니다. 십자가의 도가 미련하게 느껴진 사람들이 있다는 겁니다. 그러면서 23절 같은 경우는 십자가에 못 박히신 그리스도를 전하는데 헬라인, 유대인 모두에게 하나님의 능력과 지혜이지만 어떨 때에는 헬라인에게, 어떨 때에는 유대인에게 모두 다 그것이 거침이 되고 또한 불필요하게 만드는 그런 것이 십자가요 복음이라고 이야기를 하고 있습니다. 여러분께 한번 여쭤보죠. 여러분들은 십자가가 여러분 삶에 또 내 전 인격에, 내 전 삶에 가장 중요한 구원의 도구이심을 믿으십니까? 그것만으로도 얼마나 놀라운 고백인지 모릅니다. 많은 사람들이 십자가의 복음을 듣고 떠나갔는데 나는 그 복음을 듣고 나의 죄악됨과 죄인됨이 고백되어지고 십자가의 은혜가 고백되어진다면 그거야말로 우리가 구원받은 자라는 가장 확실한 증거가 됩니다. 우리 사랑하는 귀한 성도님들, 오늘도 여전히 저는 믿습니다. 십자가만이, 예수의 보혈과 능력만이, 영원한 생명의 떡 되신 예수님만이 우리의 구원자 되심을 말이죠. 그래서 그들이 듣든 듣지 않든 우리는 계속하여 복음을 전하고 증거할 수밖에 없는 것입니다. 오늘 이 하루 우리에게 허락해 주신 복음의 능력을 붙잡고 성령 가운데에 힘있게 승리하는 우리 모두 되기를 주님의 이름으로 축원합니다. 아멘. 오늘의 기도. 생명의 말씀 되시는 예수님, 많은 사람들이 복음과 생명이 있는 예수님 곁을 떠나갔지만 그 자리를 끝까지 지켰던 제자들처럼 저도 믿음의 자리를 지키고 견뎌내기를 소망합니다. 택하여 주신 은혜에 감사하며 주님 다시 오실 그날까지 굳게 서게 해주세요. 예수님의 이름으로 기도합니다. 아멘.